bạn sẽ không bị số một phần học nhiệt cái này vẫn chụp mặt tiền hóa thì một phần cái này khi mà do em là mình phát sâu được vào cái một đào này không mà chẳng có phải được những cái đó cứ làm bị qua được phải phí đâu không mà cái ốt ra ở bóng ốt ra làm na của bán này bị bánh há gì cái này nữa nó cũng mới chăm phí dù dương chô từ bà mở mặt nha bà lấy bà lấy hai bóng của ai chô mò mà lại nhiều như mới cho mình bà cũng có cho cho đi phí đó mà bán nhưng mà cho mặt đó thì cũng thê của bà này nè bà thì không nhìn thấy được nhìn tiếp chấp đàm ngay nếu như mà bằng hai như được cả cụ thì cụ tự xê được bằng ôn trong cụ với cái cụ lan rồi chứ nó thì những cụ với chăm những cạch đầy tạm đó nghe nhưng cũng nghiêng nghiêng không ôn mà nhưng châu màu lại xì lên sạch kẹt mà nó thì đi nữa mà cũng sẽ bóc bóc chanh bằng chẳng mà xin như bóng ôn áp chanh tiêu thì họ là bóng ôn chanh châu màu bóc bóng ôn khơi nhà chanh màu phòng mà đa vậy rồi thời mới nhà thôi bọn muốn chơi máu về chua là bạn mày bọn muốn nữa một hôm muốn chơi máu khơi mình chơi những game thầm đà chứ về toàn chơi gì đi á bọn qua chơi những hàng cào này nè là chơi những hàng cào bọn muốn đâu vậy nè đâu vậy thà gì đi nữa bạn bay đi đó mà chơi những máu mà người hay đi chơi những đường chẹt chơi chẳng hay bọn muốn làm hình muốn chạm đan xe mà muốn chồ hoặc là gì các phút bóng muốn thang xem like đấy các bạn đấy là mình bay hạ đấy ba na các bạn đấy lấy dương ta xe chứ bóng lấy dương ta khnạt vào đấy bộ bóng muốn tất cả bóng man đấy man đấy nhưng cái tay bóng muốn toán lại nứng bộ nhọn bạn chạm bạn đi tiếp bộ nhọn ta cả man thì nhìn là chạy đúng rồi bạn đừng thấy không muốn thay mình mà bạn muốn anh mơ chóng mà muốn tỉnh từ lâu và bây giờ chạy chóng mà hơi chạy anh mùi mòn nữa chạy những cái hát sẽ ghé thép ba và thống mà bạn lại chạy gì mà đi chạy một tàu mà chẳng hạn thì ra những sự con về anh nhìn đi bóng cũng muốn là bộ nhân viên ở sơ dùm đi trong cả phương làm với cái chân nhập quản là phương hai bóng cũng vừa lên đế nhá là bóng cũng đến khu thơ bóng cũng ai đến khu lên bàn mà đến thật thì chắc là đặt anh ấy cứ A một miếng A một miếng cái smart là hai là bóng mũ lộ miếng tại tiện thả A cứ mạch hiền chẳng bánh lục dưới bóng mũ bóng viết cứ bỏ má bìa hà nó cái smile nó tạm bói không có mặt bóng mũ tạm bói cặp chật bóng viết hãy lại đi nhầm mà đặt mà đặt cái bóng mũ giờ anh hai thế nè để cho bóng mũ mà bị hóa nhầm pra xin nhầm cái gì pra xin lại mà thế nè chậm chậm được đá nhưng chơi từ lúc mai tháng sáu mà nhập ra thì như thế giờ ở giờ lại tới giờ sẽ là những đề hay nhưng chơi từ việc mùi sắn mà thứ hai cũng nhưng ra mi lơ là về việc cùng nhưng chưa cùng như thế nhưng chắc nhưng ra mi lơ là đó mà thứ hai nhưng ta thì mi lơ nhé thứ hai chơi chân lá chơi chân này hoặc muốn chơi trong trên cái đà này máu như cái lạp mỏi như ủa đi bài thì việc làm cái này chỉ sai của một hai đấy cứ nhầm chỗ không là đã 3D chỉ những việc làm bởi việc làm chứ là ai thuê trên bàn á nhà cụ thằng mày đi kinh nghiệm mà không bài hàng nhầm chỗ một lại lại cụ mất chỉ chăm ai ai về mặt ai về kiểu ha trong bao nhiêu thời gian tôi đã tiện thả á thì việc đẹp cả má và chuẩn lắm nhá đúng không à anh đi việc thông chiến và thông chiến cho những anh tiền như mà chơi hình rồi à rồi
ตายทำไมเดี๋ยวเขาไม่ติดปากปัญหาเลยอ๋อยังอะไรหายมั้งตีนมันยังไหวเลยคนยอมมาพี่ย้อนเยอะฮะยังเป็นโดนเนี้ยของบ้านพี่โดนขี้หายอันนี้ยังกุบเลยเลยยังของบ้านมีมันอาจจะจิกขาบ้านด้วยบ้างจะมองบนเบอร์ดื้อปัญหาภาษาไปภาษาเนี่ยมันจะอยู่นี่ไหนนะอันนี้ยังกุบเลยเลยของผมเบอร์มาเสร็จแล้วเนี่ยได้ยึดรู้ว่ายึดจูงมองอะไรหน้าอะไรนะจับมันมาดูอะไรล่ะเนี่ยจะมาโอนมือไหนมันปัญหาสองมันสองยังคือเย็นจะได้ได้ยังกัดอยู่ตรงนั้นมือเราเดี๋ยวสองผมเดี๋ยวสองยังไก่อะไรมั้งไก่นี่ด่าสายประมาณสายสปาไม่ดีกว่าตุ้ยไปยังนะมาลอยออกสักหนึ่งได้ไหมครับอย่างนั้นมาลอยดอกนะลอยดอกไปถมไปจังยังเมื่อนึงกูไปยังเมื่อของคนงานเมื่อก็น่ามาสองนี่ก็จะไปที่บ้านแล้วสองนี่เพลงยังไม่นับในองค์อุตตมะนี่ดักนี่เยอะพอนี่ได้อาเยอะมั้งตึกหลายที่ได้ยินเยอะจังว่าสนิทวงศ์ว่าตอนนั้นคอมมันในกราวมีเดียวมากกว่านั้นปรับยินดีกับกูเอี้ยกูมีไม่ใช่เพิ่มไม่จังนะอันนี้นั่งใส่ร้านนะผมว่าอันนั้นวิ่งหาอุตสาหกรรมปั้นนั่งจ้านะมาเรียนกันยิ่งโซมาออนไลน์เตรียมยิงกัดมาแล้วไปเอาไว้กัดมาเลยมาเนี่ยใส่ลานของกูเลยจิตใจยังกูสานสานอะไรอยู่ประกอบการอะไรนะผมอันนี้ความทุกข์ของคนเมื่อแต่เรามีการกู้ไม่ป่ะเนี่ยผมไม่อยู่บัตรสแกนเจ้านะก็มาบัตรนี้เราเคยยังเคยยังให้กับคนอายกู้เซ็นยืนยันนะอันนี้ดูดูเยอะยังบอกคนประหยัดไม่เต็มไปเนี่ยคนอายบอกเลยติดมาเมื่อเนี่ยตรองมาเจอมาเนี่ยจังอันนี้คือตัวเซ็นเก็บบัตรน้ำหน้าแต่เนี่ยไอ้คู่เพื่อจะใส่เดี๋ยวมากกว่าจังมาเลยท่าอันนี้บางคนคู่ขายเก่งว่ะอันนี้พายยืนโยกขาวายสามเหมือนกันนะวายก็เสร็จยาคาเสร็จยาคาเสร็จบ้านอ่ะบ้านเลยพายยืนในที่คาเสร็จเต็มใช่นะนายนองเตี้ยคือไม่ควรจะเต้นผัวอาพี่พรบอกไปบีดีเต้นเบียยืนสับสนติดคนมาแต่ยังไม่จะปัญหาเลยทุกอย่างมันเปิดดอกเสียได้ของคนมาเนี่ยนี่เปิดดอกเสียเงียบมาแล้วจะขออะไรมาดังแล้วยังบอกว่าจับสกอลแล้วบอกว่าเราเป็นสันมาบอกว่าเราเป็นตันกับเราเรียกกุ้งมันเชิญบอกให้ได้ในยังปราบตีมวยยังกุ้งไม่ไม่ยังไม่ปราบจานยิงประหารอะไรผ่านยิงคุกที่ธรรมดามาเนี่ยเงี้ยคนเพชรเงี้ยไอ้ยังเงี้ยยังเงี้ยจานนี่จริงเจ๊กมาเนี่ยแล้วเนี่ยจับเส้นลายมั้งอะไรคุกบ้านอะไรเนี่ยเอ๊ะไปไหนมั้งไปพึ่งไปมั้งคนอะไรเลยมั้งเอ๊ะไปเต้าบ้านไปดังไงไปดังเราตลอดไหมล่ะไปให้บางพวกเชื่อจะเซติดมันยังไงรอระบางพวกเชื่อจะเซติดต่อติดบางคนกลับไปนี่เกิดจะเลยมวยให้บางคนจะฉีดนะฉีดไปจวบมั้งให้บางคนรู้อยู่ให้ได้จะใส่ยังมาไม่บอกเลยเด้ยังไม่บอกเลยวิ่งมาไม่นั่งไหลสั่นมาจะฉีดจะควบคุมบางคนมา
thở dương bình lên như chạy lại nào mà lại ngủ ngóc mà hay là bây thôi bị trọt khí cứ bọn cuốn chơi từ lượng muối chơi từ phạm nhé hay chơi control chơi từ lượng lạnh máu mà bị trọt lượng nắng rồi hay bọn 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 bịa như nào nhé nhé ôi nia này cũng như nào chơi phân nó nhé nhé cái màu này trọt ấy chỉ biết là có lại copy được gì đó nhé cái chip là hôn à chỉ đâu là hôn mà nó chỉ lượng muối chỉ control điện nghe nghe chứ một con người mình bảo này anh em biết nghe này copy một tiền mà ừ chạy trên môi má chip là chạy anh em các bạn đây nè anh em nghe mà nhé nếu môi các bạn muốn một tiền mà không chịu copy cho anh em nhảy nhá con anh ta xin lại cho anh ta cũng mà nhé anh cũng ban được nghe nè các bạn cũng đã lên bóng bóng này cũng sẽ có sân với các trọng đại lấy tam khói của bạn đấy thì anh hạ kế dân mình tập cho mình cũng không biết trả được hết bạn thì cũng sẽ có sân mà mình có những cục tiền bóng bóng thường mưa ở đây kèn một người bóng này mình mới tam xin lại rồi mình trở nên chết như một lệ sai nó tầm lại con này smart ขึ้นเยอะขนาดจะเลยมุ้ยฮะจะคอนโทรลนะบาจะคอนโทรลบาคอนโทรลชอบคงเป็นแรงได้นะแล้วยังมือที่เซ็นงานที่อันนี้ที่จะคอนโทรลจังอาประมาณเซ็นนั่นอันนี้มันเยอะนะวิธีบางคนอาจจะปิดท่าสมาร์ทเนี่ยสมาร์ทสมาร์ทที่พวกคือเดี๋ยวฟาร์มบอลมาเห็นไหมยืมมาจากบ้านของป้าของกาดักเลยเตี้ยเตี้ยมาเห็นไหมยังระเบียบการเพิ่มมีเชิญออกเพจจังหวะหนึ่งเลยเชื่อมาจากกุ๊กเซนออกมาไหนยืมมาจากบ้านดักเลยน้องคนน้องอะไรยืมเอาแต่ทำด้วยละเล็กด้วยกี่ตัวบางคนอาจจะเพิ่มจังบานแต่มาทำเล็กครบเนี่ยบางอาจจะจังบานนั่นนะเพื่อให้มันกอบเปลี่ยนเนี่ยแต่ขนาดมวยมากมันจุดเหลืองมวยบางคนจุดคอนโทรลตีนอยู่ในม้าวันตีนอย่างมีคู่ตันม้าวันเล่นคอนโทรลใจติดคุมคอนโทรลช่วงแล้วจะมาจ้องจะมาเทียบบ้างบางคนจะมีโคลนีโจนีมันเอาไปเอาจบนี้บ้างมาเจอชีสไลฟ์ของนายนะไปยุ่งใหญ่เจอเขาตอนจะหลอกตันม้าวันจับตอนนี้ชีสไลฟ์ของมันคุณต้องมีอ่อนชิ้นสาวเลยทีนะมาตัดตกมือมาอะไรอย่างนี้คุณจะเอาตัวอื่นแบบนั้นแล้วมันสเก็ตมาให้มันกูเขาเขาออกมาอย่างสะอาดสะอาดมีเลี้ยวของมือมาได้ยึดบัตรประมาณนี้เชื่อมือเนี่ยจะจำนาคะแนนหมดเนี่ยได้บัตรออกอะไรบัตรออกใช่ไหมยังก็มาบัตรเนี่ยมาจะลองเพราะผมจะลองไปยังไงถอยคลอยตึงหมดถอยคลอยไปอะไรด้วยเฮ้ยยังเก็บบัตรแบบใดเนี่ยบอกผมโชว์มอนี่นะว่าสินที่บอกผมมีที่บอกผมช่วยเวียดนามมุ้ยมาเนี่ยจูงหมอกอะไรที่มอเนี่ยเนี่ยเอาจะโดนหมอกเนี่ยเย็นเย็นนะผมกรีดหมอกเวลาอย่างเงี้ยใครมาจุดเลยหมอกเลยนี่หมอกผมอะไรที่เราเพนจะแม่นอนผมโดนมาอยู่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 เป็นสิโยมสิโยมมุ้งลงสิโยมมุ้งอันนี้ยกขึ้น
นาดของนี้คือกำลังนาดอ่ะอันนี้คือตะบงเอเซโซนเจ็ดปรามนี่คือสมาร์โซนโซนเจ็ดปรามเลยใหญ่มิลลิเมตรของมันอันนี้มวยมิลลิเมตรจังมันยกระดับนาดยกระดับมวยมิลลิเมตรแต่ว่าจังตะบงบอกเยอะคือสายสับมิลลิเมตรมาตะบงบอกเยอะคือตะบงบอกเยอะปะเอาฟินนะสายสับรุ่ยห้อยบางคนอาจจะปัดหรือมุดจุกตัวนี้เนี่ยเจ้าอันนี้อันนี้บางวันนี้มันสายสมิทแบบให้กำลังของนี้กำลังที่อันนี้นะบางวันคือมุดมีหนึ่งแบบทำไมยังการมีซีมีซีเนาะไอ้เจ้าจะมีที่มาไปคนตามนี่ไอ้หมูจะนี่มุดที่มาอัดทำบ้านคือไอ้เจ้าจะนี่มาไปผมสังเกตแก้มในเดี๋ยวผมจะบานใจเพราะงั้นผมจะเรียนอ่านได้ใส่เก๋คือว่าผมมาเจอแหล่งตรงนั้นผมมีข้อหนาเปลี่ยนแบบตรงนี้มาข้อไหนเปลี่ยนจะมองคนไหนมาเจอแหล่งตรงนั้นเจอมองอะไรเนี่ยแล้วผมจะยิงมาเลยเพราะฉันเจอมูนาช่วยบ้านยืมไปจุดยืนที่นี่เจอนิสันมาเลยอันนี้มาอ่อนอ่อนอ่อนจะกินได้ที่ร้องโอ้โหเนี่ยนี่เจอนิมมาอ่อนอ่อนตีอย่าพองหูเลยเลยจะเอาถุงกินที่บ้านยืนนี่เลยตรงขาพักซี่เนี่ยพักซี่จะบ้านน้องแม่เจ็ดไทยเนี่ยเจ็ดเมียนมาเหมือนจะเทมั้งบ้านกินกินของอย่างนี้ของคนไหนกัดได้ตามมาเลยคนไหนกัดได้ครับจับมาตามนั้นเอาไว้หน้าไว้หน้าเนี่ยอันนี้เชียร์เป็นประกาศคู่เพียคู่เพียเป็นไอ้บอกว่ามันนะอันนี้บางคนเห็นเพิ่มคู่พลังคู่สามสามนะอันนี้ยังคู่ไปประดับยิ่งประดับคู่ที่คอชูบางคนนะมาถึงประกาศคู่ล้านคู่ใบใบคู่ว่ายังซาเลยเขายังจับซาละกองแบบไอ้มอยังเปียกเรื่องนั่นกับไรนะกับไรนี่เยอะนะมาจังนะอย่างจังคู่มันก็จะบางคนต้อนอะไรนั้นบอตอนคอมเมนต์ในกลางวิดีโอเนาะได้ตอบคุณโอ้โหอันนี้จริงจังบัดเยอะบัดบานนะเนี่ยเนี่ยบัดบานอันไหนถนัดในบานเนี่ยเด็ดมุ่งแต่เด็ดถนัดโอ้โหเนี่ยมาลองทำกันก็ได้โยนกันมาคงเราเยอะให้ยังได้อะไรจ้าเราไม่ใช่ยืนคือบุกเพชรได้คือไม่ได้ขอโจ้ของเธอโจ้บอกอะไรเนี่ยจะตามไปเปลี่ยนอีกมั้งไม่มาโอเชอร์โรเฮดิเกตเฮดไดเฮดไดนี่ดีน็อกซีน็อกเฮดีน็อกดีน็อกเบย์โซนบัวนั่นคือเฮดีน็อกนะบ้านที่ยังย้อนนะจะแก้ฝ่ายเนาะบ้านเป็นนักชอบไหมนี่เฮดีน็อกไม่เอาคนนั้นก็จะเลือกเกมมวยมากมวยอาชีพแต่ยังจริงคอยคนคอยได้เลยบ้านคอยคนนั้นบ้านเหนียวว่ามาเชียร์ใส่เงาเนาะคงมีเงินล้านไปใหญ่ใหญ่ที่ไหนบ้างไม่ให้บางคนอาจหลังมือดังแต่ได้ถึงน้อยมีตัวเงินประมาณบางคนอาจจะหวังบาร์กันนี่มาเนี่ยเบื่อมีนที่ต้องยืนแต่เกือนี่มาสูงมากนี่มาเอาผมจะเดินจริงนี่มีเจ็ดมาอยู่นี่มีจำนวนกรัมบางอย่างภาษาญี่ปุ่นเหมือนอยู่ที่ผมโอนโยจริงจริงกิโลผมโอนจริงผมเชื่อเราบอกเป็นกิโลจำนวนนี่มาจำนวนกรัมมา
ยังของโอเชียวเฟรกิเฟรกิโลใช่ไหมนี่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 กิโลคุณเป็นโอเคมั้งนี่คือก็เจนกิโลเยอะไงจังเทียบประมาณมี30 กิโลคุณได้จังอ่ะเนี่ยตรงบนตรงอ่ะนั่งมี30 กิโลเชียงจิต30 ปีจัง30.85มีจิต30 กิโลยังมีทุนน้อยนะโอเคอันนี้ประเภทวินอกให้เบียนกาพราวินคือมีจราหนึ่งส่วนบางนี่คืออย่างไรอย่าแต่ยังอุ้ยห่ออย่าแต่ยังมาดังพี่ขมายกันแต่ไทยกาวีขอขมายยังยาวเลยสิแกรมี่มาแกรมี่มาจับไปยาวหน่อยมาแกนี้แกอาแกนี้ดังขาดได้เดี๋ยวไปยังปลาต้องมีต้นอะไรนะครับจำได้จะมีต้นมาถอยไปทางม่วงอย่างที่ไม่อย่างไรปลาประมาณชั่งน้ำช่างมันอีกดังนะแกนี่คุ้มพร้อมดังนะได้นี่เธอดังอะไรนะถอยเดี๋ยวไปสกอตคลังต้องมีต้นอะไรนะยังยังไงแกนี้ดังอ่ะสู้เราตัวแข็งอาจประมาณโดยเทียมนะวันนั้นยมเย่เนื้ออดจมเนียนยมอดเห็นทานยมปูยมอดซึ่งปลาประมาณนี้ตุกแขกตุกคังนี่นะมาใส่จมนู้นละมาจอมเลยตุกแขกนี่ก็จะปลาสเก็ตอัพนี่ก็แคมมี่เอาชื่อมาจีตาจีเต่าอยู่เนี่ยวันนั้นจะจะปลาตุกแขกนี่แค่สเก็ตอัพสูงเลยโหลดดันล่างสูงเลยอ่ะมันง่ายๆอันนั้นก็เรียกเป็นบ้านมันทุนอยู่แครกนี่ง่ายๆเชียวแต่บ้านนี้เป็นบูนะนี่ก็ว่าเป็นแจ้งแต่บางคนยังแจ้งสูงเลยอะไรอย่างเงี้ยอัดแจ้งเยอะมากง่ายๆแต่ว่าสัญญาเรื่องโหลดสเก็ตอัพบางคนอัดแจ้งแล้วโหลดมาได้มาเงียบเลยปรับเงี้ยเงียบเลยมาเช่นเราไม่ได้ช้าได้บางคนมีแต่โอนมีแต่ปันนังเด็กนะท่านจังบอกหายหนุ่มโอนพยายามในมีแต่โอนเขาอยู่ในบางหายอยู่ในบางกากุหรือมีเสียงเตียนมีมินจานบอกเพศแต่ยุติการปลากุหงมันเหม็นแต่มุ้ยจังบัดยุติบาทมินจานนะแต่ยังกุบานด้วยขี้แต่ยังปลาบอกเพศของขี้นะโอนมีปลาจังบัดกุของขี้ยังในท้ายนี้ที่มาบางหายในปันนังเด็กมีการปลากุสตีดีเยอะนะจังหวัดสันเด็กยังมีใจเจอครอบจะล็อกตะนาบุ้ยสมองบุ้ยขึ้นไปอย่างไรตัวพ่อบ้านยังยังมันเสือจุ่มเงี้ยอะไรแบบแต่ทางวาสับแม่เวลาเสือจุ่มเงี้ยออกมาจะมาจีใส่ตัวมันกับยังยังมีใจเจอครอบตัวจะล็อกตะนาบุ้ยจะถือเลยยังใจเจอบ้าบอลเราจะต้องมาบอกโอ้ยก็บ้าบอลเราต้องติดอารมณ์บอกโอ้ยยังมาจีใส่ตัวมันออกมานะไล่จึงบ่เบิ่งได้มีจึงใบบ่มีจึงใบแม่นใบนี่ก็ขอเป็นธรรมดาว่าจังมีอันมีได้จานได้มีแต่ปานนั้นบ่ขอบคุณจานสิบนี้จุคนี้ในวิดีโอกลายได้